어머미름 시방 삼세 부처님과 팔만 사천 금법보아 보살 성문 스님들께 지성 기여하옵나니 자비하신 원력으로 구보 살펴 좁소서 저희들이 참된 성품 동지 없고 무명 속에 뛰어들어 나고 죽는 물결 따라 빛과 소리 무리들과 염설 굽고 욕심 내어 온갖 번뇌 쌓았으며 복을 얻고 맛보므라 한량 없는 죄를 지어 잘못된 길 갈팡질팡 행사고에 헤매면서 나와 남을 집착하고 그런 길만 찾아다녀 여러 생에 지어납자 크고 작은 많은 허물 한보전에 올려빌어 일심 참회하옵나니 바라오건대 부처님이 꾸시고 보살님 내 살피 없어 고통받아 헤어나서 열반 언덕 가사이다 이 세상의 명과 복은 길이길이 장성하고 오는 세상 불법지에 무럭무럭 자라나서 날짝마다 좋은 것도 밝은 서성 만나오며 바른 신심 굳게 세워 아이로서 출가하여 귀와 눈이 총명하고 말과 뜻이 진실하며 세상 일에 물 안 들고 장장 범행 다꾸다까 서리같이 엄한 개울 털고 흰달밤 마리과 점잖은 고등으로 모든 생명 사랑하며 이내 목숨 버리어도 지성으로 보호하리 삼재 반란 만나지 않고 불법 인연 구조가여 반야주에 드러나고 보살 마음 경고하여 재벌 영법 잘 배워서 대성진리 깨달은 뒤 육바람밀 행을 낚아 아성직업 뛰어넘고 곳곳마다 설법으로 정금만겨부신 끊고 마군중을 항복받고 삼보를 잇싸울지 시방제불 섬기는지 잠깐인들 쉬오리까 온갖 법문 다 배워서 모다 통달하옵거든 복가지에 함께 누러 무량중생 제도하며 여섯 가지 신통 얻고 무생법인 이룬 뒤에 관음보살의 자비로 시방 밖에 다니면서 보현보살 행운으로 많은 중생 건지을제 여러 갈래 몸을 놔둬 미묘법문 연설하고 지옥하기 나쁜 곳에 광명 놓고 흰똥 보여 내 모양을 보느니나 내 이름을 듣느니나 우리 마음 못하네요 윤회고를 벗어나되 화탕지옥 끌러머라 감노수로 변해지고 범소도산 날생칼날 용꽃으로 하와여서 고통받던 저 중생들 극락왕생이며 나는 새와 기는 짐승 혼소 맺고 빚진이들 가정 것 담보전에 올려 빌어
일심참에 하옵나니 바라오건대 부처님이 이끄시고 보살님 살피 없어 과땅바다 헤어나서 열반원도 가서이다.